그게 기존의 거거든요. 예, 끝이 부러졌어요. 끝이 부러져 가지고 보도를 구해 가지고 선반에 깎았어요. 요 끝이 부러져 가지고 이제 저기 이게 빌빌 돌았거든요. 빌빌 돌아가지고 기아가 제대로 안 들어가고 안 빠지고 그랬던 거예요. 뭐 큰 심각한 고장은 아닙니다. 근데요, 아주 가느다란 요 보도 하나 때문에 선반에 깎아가지고 초가리를 살려냈죠. 깎아냈죠. 나사산을 날려내고